আল্লাহ পাক পরওয়ারদেগারে আলমর পক্ষত্তুন ঘোষণা আইবো, বন্দা, আমল ইন তুঁই ন গরো, ঠিক আছে, কিন্তু দুনিয়ার মইধ্যে তুঁই আঁর হাছে অনেক দোয়া গইত্তা, দুনিয়ার মানুষ বেগ্গুন নামাজ শেষ গরি বাড়িত যাইতই। তুঁই এক্সট্রা দুই রাহাত নামাজ ফরি, সূরা ইয়াসিন ফরি, সূরা ওয়াকিয়া, সূরা আর রহমান তেলাওয়াত গরি, মসজিদর কুনত বই বই আঁর হাছে অনেক কিছু দোয়া গইত্তা। দোয়া ইন যদি আঁই কবুল গইত্তাম, দুনিয়ার মইধ্যে তোঁয়ার ক্ষতি অইতো। এতাল্লাই দোয়া কবুল ন গরি, কিন্তু প্রত্যেকটা দোয়ার বিনিময়ে বন্দা, তোঁয়ার আমলনামার মইধ্যে হজর সওয়াব, উমরার সওয়াব লেখি দিয়ে দে, সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ আল্লাহ হদ্দে, ও পয়গম্বর মুসা, যেদুক্কুন মানুষে দোয়া গরের, এরিয়ার ভিতরে এমন একজন নাফরমান আছে দে 70 বছর বয়স অইয়ে, একবারল্লাইও আমি আল্লাহর নাম্মান ফইজ্জন্ত উচ্চারণ ন গরে। যেতক্ষণ ফইজ্জন্ত মানুষ ইবা বাইর ন যাইবোই, এতক্ষণ ফইজ্জন্ত হনকিয়ার দোয়া কবুল গরা যাইতো ন। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম মানুষ অলর হাছে এলান গরের, ঘোষণা গরের, ও বনি ইসরাইলর মানুষ অল, ফানির আবেদন গইত্তে আইস্যো দে মানুষ অল, আল্লায় আঁরে এইমাত্র ওহির মাধ্যমে জানার, তোঁয়ারা হনকিয়ার দোয়া বলে আল্লাহ কবুল গইত্তো নয়, যেতক্ষণ ফইজ্জন্ত এডে বলে এমন এক পাপিষ্ঠ বন্দা, নাফরমান বন্দা আছে দে, 70 বছর বয়স অইয়ে, হনদিন একবার মুহাব্বত গরি আল্লাহর উগ্গা ডাক ন দে, এইল্লা বন্দা আছো, তাড়াতাড়ি বাইর অই যগই, তুঁই একজনর হারনে আঁরা হনকিয়ার দোয়া কবুল নঅর, 70,000 বনি ইসরাইলর দোয়া কবুল নঅর, তুঁই তাড়াতাড়ি বাইর অই যগই। এন হঅনর সাথে সাথে ওই নাফরমান বন্দা ইবা হন্না দুনিয়াত হনকিয়ায় ন জানে, যারগান তে জানে দে না, আল্লায় জানে দে না। তহন বলে মানুষ ইবায় নিজে ঠার ফাই গেইয়ে, হায়রে আঁর হতা হঅদ্দে না। এক্কান বলে রুমাল আছিল অথবা গামছা তৌলিয়া আছিল। হঠাৎ গরি মুসা আলাইহিস সালামে এলান গরাত আছে, মানুষ বেগ্গুনে চার, বৈঠকত্তুন হন উডিয়েরে যারগই, গুনাগার ইবা হন্না চাদ্দে ইয়া, মানুষ বেগ্গুনে হল্লা তুলি চাই থাইক্কে, দেহা যাদ্দে হনকিয়ায় বাইর নঅর, ওই নাফরমান বন্দা ইবায় বলে হঅরগান মাথার উঅদ্দি এ বাবা আত তুইল্লে, কিয়ায় ন দেহের, মাথার উঅর হঅর জাফাই দি আত তুলিয়েরে আল্লাহর হাছে দোয়া গরের, পরওয়ারদেগারে আলম, এতদিন ফইজ্জন্ত আঁই নাফরমানি গইর্গি ঠিক আছে, গুনাহ গইর্গি ঠিক আছে, আঁই নিজর ক্ষতি গইর্গি দে না, ইয়ান তো পৃথিবীত হনকিয়ায় ন জাইনতো, অনে জানন এবং আঁই জানি, আর হনকিয়ায় ন জানে। الٰہی غرق دریائے گناہم، الٰہی غرق دریائے گناہم، تمی دانی و خود ہستی گواہم، تمی دانی و خود ہستی گواہم۔ পরওয়ারদেগারে আলম, আঁই জাইনতাম এবং অনে জানন, আর হনকিয়ায় ন জানে। এদুগ্গুন মাইনষর সাম্মে আঁরে বাইর যাইতে হঅন দে, আঁই যদি এদুগ্গুন মাইনষর সাম্মে থিয়াইয়েরে বাইর যাইগই, আঁই নাফরমান হিসাবে চিহ্নিত অই ন যাইয়ুম বলে, আঁর ফোয়ারে নাফরমানর ফোয়া ন ডাইবো নে, আঁর ঝি অলরে নাফরমানর ঝি ন ডাইবো নে, সমাজর মইধ্যে বেগ্গুনে আঁরে ছোড মনে ন গরিবো নে, আঁই এত বড় পাপিষ্ঠ দে ইয়ান বেগ্গুনর সামনে প্রকাশ অই ন যাইবো নে। পরওয়ারদেগারে আলম, আঁই নাফরমানি গইল্লে আঁর ক্ষতি গইর্গি দে না, অনর তো হনো ক্ষতি ন অয়। পরওয়ারদেগারে আলম, অনে দয়া গরি আঁরে এক্কা গরি মাফ গরি বৃষ্টির ব্যবস্থা গরি দন না। আর জিন্দেগিত নাফরমানি ন গরিগিয়ুম, আঁই তওবা গরির, বিগত দিনর গুনাহ ইন মাফ গরি দন না। এন হইতে ন হইতে আকাশর মইধ্যে মেঘাচ্ছন্ন অই গিয়ই, আকাশর মইধ্যে মেঘ আই গিয়ই, মুষলধারে বৃষ্টি আরম্ভ অই গিয়ই। বৃষ্টি অনর ফরে সমস্ত মানুষ বেগ্গুনে মুসা আলাইহিস সালামরে ধরি গিয়ে, ওয়া তুঁই নয় নে হইলা দে, ওই নাফরমান বন্দা ইবা যেতক্ষণ বাইর ন অইবো, এতক্ষণ ফইজ্জন্ত আল্লায় দোয়া কবুল ন গরিবো। ইয়া তো হনকিয়ায় বাইর ন অয়, দোয়া কেনে কবুল অইলো? তহন বলে আল্লাহ পাক পরওয়ারদেগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে ওহি ফোঁছার, ও পয়গাম্বর মুসা, ফথমে মানুষ যিবার হারনে দোয়া কবুল ন গরগিলাম, মানুষ ইবার হারনে আঁই আসমানত্তুন বিষ্টি বর্ষণ গরগি দে, সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ছোড অই যঅ গই, ছোডর দাম যিয়ত ইয়ত আছে, যিয়ত ইয়ত বড় কোয়ালন ঠিক নয়, বড় কোয়ালন ঠিক নয়। হদে আল্লার হাছে দোয়া কবুল অইবল্লা শর্ত অইয়্যে দে, অন্তরগান ভাঙা অওয়া ফরিবো। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই, আঁত্তুন বারা বড় পাপিষ্ঠ পৃথিবীত আর হনিকিয়া নাই। দুনিয়াত যেদিগ্গিন নাফরমানি অর, ইন আঁর হারনে অর, যত মাইনষে হষ্ট ফার, বেগ্গিন আঁই একজনর হারনে অর দে। হদে যার দোষ্যান তে যদি দে দে অয়, আরেকজনর দোষ যদি ন দে দে অয়, তামাম পৃথিবীয়ান শান্তির পৃথিবী পরিণত অইবো। সুবহানাল্লাহ। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. وقال سيدنا رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, প্রায় নিশি রাইতত আল্লায় অত্যন্ত মেহেরবানি গরি, মহব্বত গরি, আজিয়ার এই মোবারক মাহফিলত শেষ পর্যন্ত আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে তাহিবল্লাই তৌফিক দান গরিগি। আঁরা প্রত্যেকে আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি এশারর নামাজর ফরে অত্যন্ত রুহানি ইমানি নসিহত। দিলর দরদ লই, উম্মতর দরদ লই জাতির সামনে উপস্থাপন গরিগন ওলি ইবনুল ওলি হযরত নানুপুরি হুজুর রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা মুসলিহুল উম্মাহ আল্লামা শাহ এমদাদুল্লাহ নানুপুরি দামাত বারাকাতুহুমুল আলিয়া। এবং এরপরে অনেক লম্বা সময় আজিয়ার মাহফিলর অন্যতম মেহমান আঁর অত্যন্ত শ্রদ্ধেয় বড় ভাই আল্লামা মুফতি মিজানুর রহমান বুখারী মুদ্দাজিল্লুহুল আলী দিক নির্দেশনামূলক গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগি। সেই হিসাবে বয়ান, ওয়াজ একবারে গলা ফইয্যন্ত আইস্যে, বেশি অইলে আবার বাইরে যাইবো। এনো আঁরার মুরব্বি অলর নিয়ম দে 12টার ফরে ওয়াজ গরন মানা। মাহফিল হদিন 12টার ফরে শুরু অয় দে আছে, আর হদিন 12টার আগে শেষ অই যায়গই দে আছে। এইল্লা এক জাগাত মৌলবি উগ্গা বেশি রাইতুয়ান ওয়াজ গরের দে, চোখ কাড়িয়েরে। এডে মাঝদি শ্রোতা অল যারা আছে, বেগ্গুন উডি উডি গেইয়ই। ইবা আতিক্কা চোখ খুইল্লে দেহের দে সাম্মদি উগ্গা মানুষ বইঢে আছে, আরগুন বেগ্গুন গেইয়ই। তে ইবা হঅদ্দে, হদা এই ফুরা এলাকা ইয়ানত আল্লাহওয়ালা মানুষ আছে দে শুধু উগ্গা। আরগুন বেগ্গুন গেইয়ই হঅদ্দে। ইতে বলে থিয়াই গিয়ে। এই, আঁই আল্লাহওয়ালা নঅ, আঁই মাইকওয়ালা। এতল্লা আঁরার যত মাহফিল আছে, ইন বেশি রাইত গরন উচিত নঅ। ফুরা জিন্দেগির সমস্ত মাহফিল বেগ্গিন এক ফাল্লাত দঅ, ফজরর নামাজর দুই রাহাত সুন্নতর এক রাহাতর উগ্গা সিজদারে আর এক ফাল্লাত দিলে ফুরা মাহফিলে ফজরর সুন্নতর উগ্গা সিজদার সমান নঅ অইবো। এতল্লা আইজ যদ্দুর ফারি চেষ্টা গরিগিয়ুম দে, 12টার ভিতরে যেন মাহফিল শেষ অই যায়গই। আল্লায় তৌফিক দউক, আমিন হঅ। তো বইস্যন দে ইতারা যদি এক্কা গরি সাম্মদি জাগা হালি নঅ রাইলে, ফিছদি বউত মানুষ আইতো চার, আইয়েরে জাগা নঅ দেহের দে যারগই। এক্কা লরন চাই জুরানিও যাগই ফান, এতহান উগ্গা মানুষ বই থাইত্তারে নে, গুডা হঁত্তে হঁত্তে বইস্যে দে। এক্কা সাম্মে আইয়ন চাই, লা ইলাহা, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইন আওয়াজ নঅ দে, এডে জোয়ান ফোয়া আছে দে নঅ নে? লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেহেতু দোয়ার টাইম হাঁছে আইস্যে, সেই হিসাবে আঁই অনরার সামনে আয়াত ফরিগি দে দোয়া সম্পর্কে। সাহাবায়ে কেরাম অলর মইধ্যে অনেকেই নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে প্রশ্ন গরেদ্দে, ওগো আল্লাহর হাবিব, আল্লাহর রসুল, আল্লাহ আঁরাত্তুন হদ্দুর দূরে, হাঁছে নাকি দূরে? ইয়ান আগে জানি লইদ্দে কিয়ল্লাই? হদ্দে যদি হাঁছে অয়, তইলে গুরা গুরা গরি ডাইলেও ফুনিবো। দূরে অইলে, তইলে ডঁর গরিয়েরে, উঅর মিক্কা অইয়েরে ডাক মারা ফরিবো। এতাল্লাই অনত্তুন ফুসার লইদ্দে আল্লাহ হডে, ইয়ান এক্কা আঁরারে হঅন। তহন আল্লাহ কোরআন শরীফর আয়াত নাজিল গরেদ্দে, وإذا سألك عبادي। আল্লাহ হদ্দে, আমার হাবিব, আমার বন্ধু, অনত্তুন যেত্তে আঁর বন্দা অলে আঁই সম্পর্কে সওয়াল গরিবো, প্রশ্ন গরিবো, অনে তারারে হঅন, فإني قريب, আঁই আল্লাহ বেশি হাঁছে, শুধু হাঁছে দে ন, বেশি হাঁছে। أجيب دعوة الداع إذا دعان। বন্দায় যেত্তে আঁর হাঁছে দোয়া গরে, আঁই বন্দা ইবার দোয়া সাথে সাথে কবুল গরি। হাদিস শরীফ ফরগি দে ইবার অর্থ অইয়্যে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, إن ربكم حيي كريم। নিশ্চয় নিশ্চয় তোঁয়ারার রব, তোঁয়ারার প্রভু আল্লাহ বেশি লজ্জাশীল, বেশি ভদ্র। যার হারনে يستحيي من عبده, নিজর বন্দা সম্পর্কে খুব লজ্জা অনুভব গরে, লজ্জাবোধ গরে দে। إذا رفع يديه, বন্দায় যেত্তে আশা ভরসা গরিয়েরে দুইয়ান হাত তুলে আল্লাহর হাঁছে, أن يردهما صفرا, আল্লাহ হদ্দে এই আত তুইল্যে দে ইনরে হাইল্যা ফিরত দিতে আমি আল্লাহত্তুন শরম লাগে। তাইলে দোয়া ইয়ান এক্কান মুস্তাকিল এবাদত। দোয়া ইয়ান আলাদা এক্কান এবাদত। আর এক হাদিসত আছে তো শুধু এবাদত দে ন, الدعاء مخ العبادة। দোয়া অইয়্যে দে এবাদতর মগজ। কিন্তু শর্ত অইয়্যে দে, দোয়া এবাদত, দোয়া এবাদতর মগজ, দোয়া ইমানদারর হাতিয়ার। এই দোয়া ইয়ান যথাযথভাবে আল্লাহর হাঁছে কবুল অইবো দে হঁত্তে? ফেট ঠিক তাইলে। ফেট ঠিক তাহন মানে কি? গ্যাস্ট্রিক ন তাহন ন। ফেট ঠিক তাহন মানে হালাল হানা হন। ফেট ঠিক তাহন মানে কি? হালাল হানা হন। হারাম হানা হাই যত দোয়া গরিগিয়ম গরি, ইন আসমানর উইক্যা ন উডে বলে, ইন এডে গুরাত থাকে। বনি ইসরাইলর মইধ্যে মানুষ উগ্গুয়া দোয়া গরের। এক দোয়া ফত্তিন গরেদ্দে। মুসা আলাইহিস সালাম ইন্দি আঁডি যাইবার সমত ফত্তিন মানুষ ইবাল্লা সাক্ষাৎ অয়। চাই এনগরি দেহেদ্দে বেচারা দোয়া এক্কান গরাত আছে। এদ্দিন হতার প্রসঙ্গে হযরত মুসা আলাইহিস সালাম আল্লাহরে হঅদ্দে, ও আল্লাহ, দুনিয়ার সরকারে দিলে না হমি যাগই, ফুরাই যাগই, অনে দিলে তো ন হমে, ন ফুরায়। আঁই এবিশ্বতে আজি অনেক দিন অইতে দেইদ্দে উগ্গুয়া অনর বন্দা এক্কান দোয়া গরেদ্দে অনেক দিন অইতে, অনে এই বন্দা ইবার দোয়া কবুল কেন গইত্তো লাইগ্যন? ইবার দোয়া কবুল গরন না। আল্লাহ পাকে বয়ান ফরমার, ও পয়গাম্বর মুসা, আঁর বন্দা যিবায় দোয়া গরের, অনত্তুন বেশি আন্তরিকতা লাগের, দয়া লাগের, মোহাব্বত লাগের, দোয়া কা কবুল নঅর? কি হারনে কবুল নঅর আঁই তুঁয়ারে হইর। مطعمه حرام وملبسه حرام ومشربه حرام أنى يستجاب. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও পয়গাম্বর মুসা, আঁই ওই বন্দা ইবার দোয়া কেনে কবুল গরিগিয়ুম? ইবায় হানা হাদ্দে ইনও হারাম হানা। ইবায় হঅর ফরিধান গরিগিয়ে দে ইনও বেগ্গিন হারাম টিঁয়া দি কিন্নে দে। ইবায় ফানি ফান গরেদ্দে ইনও বেগ্গিন হারাম টিঁয়া দিয়েরে। হদ্দে যেই মানুষর হানা ফিনা লেবাস ফোশাক ইন বেগ্গিনত হারাম তাহে, أنى يستجاب. ও পয়গাম্বর মুসা, ফুরা জিন্দেগি ভর হাইনতে হাইনতে চোগর ফানি ফেলাই দিত ফারিবো দে, আমি আল্লায় ওই বন্দার দোয়া কবুল গইত্যাম ন। তইলে কি বুঝা গেল? আল্লার হাঁছে দোয়া যদি কবুল গরাইতো মনে অইলে 1 নম্বর শর্ত অইয়্যে দে ফেট ঠিক গরো। ফেট ঠিক গরন মানি গ্যাস্ট্রিকর ওষুধ হঅন নয়। ফেট ঠিক গরন মানি হারাম উপার্জনত্তুন বাঁচো, হারামত্তুন ফেডরে বাঁচো, হারাম হানা ন হাইবান, হারাম উপার্জন ন গরিবান। অ বন্দা, এভাবে গরি যদি হালাল হানা হাই, নমাজ বেশি ফরা ন ফরিবো, দুই রাহাত ফরো, দোয়া বেশি গরা ন ফরিবো, হালাল হানা হাই জমিনত বই শুধু একবার ডাক মাইল্লে অইবো, সুজা আরশে আজিমত ফোঁছিবো। সুজা আরশে আজিম। এতল্লা দোয়া কবুল অনর পূর্ব শর্ত অইয়্যে দে হাইদ্য হালাল অওয়া ফরিবো। হারাম হানা হাইয়েরে দোয়া গইল্লে আল্লাহ কি গইত্তো ন? কবুল গইত্তো ন। আরেক্কান অইয়্যে দে, দোয়া আল্লার হাঁছে কবুল অইবল্লাই অন্তরর মইধ্যে পরিপূর্ণ বিশ্বাস থাআ ফরিবো, ভরসা থাআ ফরিবো, আঁর দোয়া ইয়ান আল্লাহ কবুল গরিবো। এইল্লা উগ্গুয়া বিশ্বাস লাগিবো। ইয়া তোঁয়ারা দোয়া গরি দে হইল্লা নে, ইমাম সাব হাত তুইল্লে, আঁইও তুইল্লি। ইক্কাত। অথবা ইক্কাত। ইন কি হারে মটকা ফুরাই দেওয়ার ফান? দোয়া হঅ, আচ্ছা, অনে যদি উগ্গুয়া ধনী মানুষ, chairman, MP, member temper ইতারার হাঁছে যাই, কিন্তু ইয়া নাই, বেগ্গুন গেইয়্যে ফালার ন। মোটামুটি উগ্গুয়া ধনী মাইনষর হাঁছে যদি যাইয়েরে, আঁরে কিছু দ, ইক্কাত গরি খুঁজিলে, ইবা কি হইবো? মস্কারি গরর দে? তুই আঁত্তু খুঁজিলে ইক্কাত খুঁজিবি দে না। তে এডে কেনগরি খুঁজে? এনে আত্তান এনগরি লামাই দি। অনর বাফ আঁরে ফত্যি বছর খিয়াল গইত্তো। এ বছর কিছু। হ্যাঁ, হদি, অ বন্দা, তুই বন্দাত্তু খুঁজর দে, এদিক্কি কাকুতি মিনতি গরি। স্বয়ং আল্লাত্তু খুঁজর দে, গফলতির সহিত খুঁজো। আল্লাত্তু এনগরি খুঁজা ন ফরিবো না? বন্দা খুঁজিবো দে হাত্তু? কিরে ও, বিরক্ত লাগে না? তুই ন মাতর দে। বন্দায় খুঁজিবো দে হাত্তু? আর বন্দায় যে টাইমত যিয়ান খুঁজে, ইয়ান সর্ব অবস্থাত দিত ফারিবো দে হনে? এক বন্দায় আর এক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ফারে না? কিয়া ন ফারে দে? ন ফারে কা? হদ্দে ইতে যিয়ান দি ফুরা গরের, ইয়ান ইতাত্তু ন লাগের দে। কি দিবো? অ চইল। তো চইল ইন মাইনষত্তু যেন লাগের, দেদ্দে ইতাত্তু ন লাগে? মানুষে ভাত হার, ইতে শোও হার না? হ তেল দিবো। তো তেল ইন মাইনষত্তু যেন লাগের, দেদ্দে ইতাত্তু ন লার ঘরত? এতল্লা চুরি অই যাগই। কি অই যাগই? দিবল্লাই দেদে এক ডইল্যা, দেদে আরেক ডইল্যা। বাজেট অইয়্যে 12 কেজি, দেদ্দে 6 কেজি। হদ্দে আর 6 কেজি, হদ্দে হরচ। কি হরচ ওডা? সরকারে হরচ তুলিয়েরে ন দে না? হদ্দে নয়, নয়, এডে ঘটনা অইয়্যে দে, ইতে যিন দিয়েরে মানুষরে প্রয়োজন ফুরা গইত্তো চার, ইন ইতাত্তু ন লাগের দে, ইতাত্তু হাডিয়েরে রাই দিয়ে দে। তইলে এক বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে। ফারিবো দে কেবলমাত্র হন? কিয়া? বন্দাত্তুন চইল লাগের ভাত হাইবল্লাই, আল্লাত্তু লাগের না? কিবা ভাত ন হায়? আল্লাত্তু চইল লাগের না? বন্দাত্তুন তেল লাগের, আল্লাত্তু লাগের না? বন্দাত্তু যিন লাগে, ইন এক্কানও আল্লাত্তু লাগে না? কি আল্লাহ হয় দে হারে? যিবার হনো তুলনা নাই, যিবার হনো সমকক্ষ কেউ নাই। বন্দাত্তু যিন লাগে, ইন এক্কানও হাত্তু ন লাগে? الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. الآن كما كان ولم يلق زوالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. আল্লাহ কে সমস্ত বন্দার প্রয়োজন ফুরা গরিত ফারের, হয়তো বন্দাত্তু লাগে they in এক্কানও হাত্তু ন লাগে। আবার এক বন্দায় আরেক বন্দার প্রয়োজন ফুরা গইল্লেও এক্কুবারে দুই তিনজনর হতা ন বুঝে। বুঝে না? ন মাতে বা। চেয়ারম্যানর ইউনিয়ন ফরিষদর অফিসত যাইয়েরে যদি এক্কান বিচারর বা হনো হারনে গেইয়ে, এডে যদি এক্কুবারে চাইর ফাঁচ জনে মাতে, তো চেয়ারম্যানে কি হয়? এই, রাখ, তুই হ। ইতে হদ্দে এডে, ইতে যেত্তে মাতি উইট্টে, তুই দেহর নি, ইতে দিয়ুম। আঁই হজনর গুইন্যুম উডা, আগে একজন একজন হ। এন হয় নি ন হয়? ন মাতর। হদ্দে তুঁই যিবার হাঁছে সমাধানর লাগি গেইয়্য, যিবার হাঁছে খুঁজিতো গেইয়্য, ইবা এক্কুবারে তিনজনর হতা ন মাতের। ন বুঝের, ফুনের, ন বুঝের দে। তিন চাইর ফাঁচ জন এক্কুবারে মাতিলে তে এনে হদুন শব্দ ফুনের দে, হনে কি হইয়্যে আট্টা ন ফায়। ন? আর আল্লাহ হারে হয়, হদ্দে لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد। মানুষ আছিল, এর ফরে কিয়ামত ফইয্যন্ত যত মানুষ আইবো, শুধু মানুষ নয়, জিনদ্দো, শুধু মরতফুয়া নয়, মাইয়াফুয়াদ্দো, জিয়াঁত আছো দুন নয়, মরিগিয়ে দুনদ্দো, বেগ্গুন যদি এক টাইমত এক জাগাত মইধ্যে থিয়াইয়েরে উপস্থিত অইয়েরে, বেগ্গুনে ভিন্ন ভিন্ন জিনিস যদি আল্লাহর হাঁছে সোয়াল গইল্লে, আল্লাহ হদ্দে, فأعطيت كل سائل مسألته ما نقص من ملكي شيئا। আল্লাহ পাক পরওয়ারদেগারে আলম সমস্ত বেগ্গুনর প্রয়োজন মুহূর্তর ভিতর ফুরন গরি দিলো, আল্লাহর রাজত্বত্তুন এক চুল পরিমাণ হমিতো নয়। সুবহানাল্লাহ। مانگنے کا راہ بھی تو نے دیا، مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ ہر گھڑی دینے کے تو تیار ہے، ہر گھڑی دینے کے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ যা খুঁজা ফরে কেবলমাত্র চাইয়ুম দে হার হাঁছে? দিত ফারিবো দে হনে? কিয়া দিত ফারিবো? বন্দাত্তুন লাগে দিন, হাত্তুন ন লাগে? আল্লাহত্তুন ন লাগে। এতল্লা বিশ্বাস ইয়ান আগে থাআ ফরিবো। আঁই যিয়ান আল্লাহত্তুন খুঁজির, ইয়ান আল্লাহ দঅনর স্বয়ংসম্পূর্ণ অধিকার রাহে, ক্ষমতা রাহে। আঁই এই বিশ্বাসর উঅর আল্লাহত্তুন চাইদ্দে। হয়তো হুজুর, আঁই বউত দিন অইতে তুয়াইদ্দে ন দে দে চেয়ারম্যানগিরি, এইল্লা দা ফরিবো দে ন দে দে। এই বন্দায় দোয়া গইল্লে বেগ্গিন আল্লাহ কবুল গরে, কিন্তু হদুন বন্দার দোয়া কবুল ন অয়। তই ইতারা যাইয়েরে মৌলইরে দোষারোপ গরে। এইল্লা মৌলই সাব উগ্গা বলে ওয়াজ গইজ্জে দে। হয়তো শোয়া বরাত, শোয়া কদরত যে হনো দোয়া গইল্লে আল্লাহ কি গরিবো? কবুল গরিবো। মৌলই ইবারে বাজাইবল্লাই মানুষ দোয়া বলে মেডির দলা উগ্গা লইয়ে। মেডির দলা উগ্গা লই, এইল্লা এক্কান হঅর জাফাই দিয়েরে হদ্দে, তুই এদ্দে আঁই দোয়া গরি দুনোজনে। ইবারে যেন আল্লাহ স্বর্ণ বানাই দে। কি বানাই দে? হদ্দে ন বানাইলে মৌলইর ফিডত দোইন্না ওইন্না গরি ফেলি। বানাইলে অসুবিধা কি? দুনোজনে ভাগ গরি গিয়ন, ঠিক আছে। এই শবে বরাতর দিন রাতিয়া বলে এই মেডির দলা ইবা জাফাই দিয়েরে এক উজা হঅর কি, "ও আল্লাহ, ইবারে স্বর্ণ বানাই দিয়ো।" ইতে হদ্দে আমিন। আবার ইতে হঅর, "ও আল্লাহ, ইবারে স্বর্ণ বানাই দিয়ো।" ইতে হদ্দে আমিন। এন গইত্তে গইত্তে ফজর অক্ত অই গিয়ই, কুয়া ফরি মেডির দলা ইবা ফুঁট অইয়েরে হঅর সোঅর সেদের বেদের অই গিয়ই। দুঁরি আইস্যে মৌলই সাবর হাঁছে। কিরে ওয়া? মৌলই সাব, তুঁয়ার হতা তো ন মিলে, তুঁয়ারে এতল্লা মারে দে না। হ, কেন দে? তুঁই ন হইয়্য দে, রাতিয়া ইবাত যে হনো দোয়া গইল্লে আল্লাহ কবুল গরিবো। তা আঁরা দুনোজনে মিলিয়েরে এই মেডির দলা ইবারে স্বর্ণ বানাইতে হইয়্যি দে, ন বানাই দে। হ, কিয়ল্লা ন বানা হইত্যা, হ, কিয়ল্লা? হ, তরা মানুষ হজন? হ, দুইজন। দলা হউয়া উগ্গুয়া। তো দুইজনল্লা উগ্গুয়া স্বর্ণর দলা বানাইলে ইবার ভাগাভাগির মইধ্যে মারামারি গরি একজন আরজনরে মারি ন ফেলাইবি না, এতল্লা ন বানাই দে। বন্দার দোয়া কবুল গরে আল্লায়, হন্নান গরে দে? যেই দোয়া কবুল গইল্লে বন্দার লাভ অইবো, এই দোয়া ইয়ানরে আল্লায় কি গরে দে? কবুল গরে দে। আর যেই দোয়া কবুল গইল্লে বন্দা ইবা ক্ষতিত ফরিবো, বন্দা ইতে ন জানে। হয়তো দোয়া ইন আল্লাহ কবুল ন গরে, কিন্তু দোয়া ইন বৃথা ন যায়। তই কিয়ামতর ময়দানত যেত্তে আমলনামা আইবো সামনে, তে এডে বলে মানুষ হদুনে দে, ইবা দে এন হদিন সোয়াব লেইক্কে দে, ইন ইতে জিন্দেগিত ন গরের দে। ইতে ইন ফরি ফরি চাইয়েরে বলে আল্লারে হইবো দে, "ও আল্লাহ, ইবা আর জনর গো হনো আঁরে ডাগিয়ে নি?" অ কিয়ল্লা হঅর দে? হদ্দে ইন আঁই ন গরি এক্কানো। ইন এডে আঁর এডে হুত্তুন আইস্যে? আল্লাহ পাক পরওয়ারদেগারে আলমর পক্ষত্তুন ঘোষণা আইবো, ও বন্দা, আমল ইন তুঁই ন গরো, ঠিক আছে, কিন্তু দুনিয়ার মইধ্যে তুঁই আঁর হাছে অনেক দোয়া গইত্তা, দুনিয়ার মানুষ বেগ্গুন নামাজ শেষ গরি বাড়িত যাইতই। তুঁই এক্সট্রা দুই রাহাত নামাজ ফরি, সূরায়ে ইয়াসিন ফরি, সূরায়ে ওয়াকিয়া, সূরায়ে আর রহমান তেলাওয়াত গরি, মসজিদর কুনত বই বই আঁর হাছে অনেক কিছু দোয়া গইত্তা। দোয়া ইন যদি আঁই কবুল গইত্তাম, দুনিয়ার মইধ্যে তোঁয়ার ক্ষতি অইতো। এতাল্লাই দোয়া কবুল ন গরি, কিন্তু প্রত্যেকটা দোয়ার বিনিময়ে বন্দা, তোঁয়ার আমলনামার মইধ্যে হজর সওয়াব, উমরার সওয়াব লেখি দিয়ে দে, সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এত্তে বলে বন্দা হইবো দে, মর আর দোয়া এক্কানো কবুল ন অইতো। সোয়াবর টাল অইতে হঅ দে এডিয়া। কিয়ল্লা হঅ দে, ফাঁচ্চান ছওয়ান দুনিয়াত কবুল গরিগিল হনে হইবো। ইনো ন গইত্তো আল্লাহ। ইয়ারা তো হারাফ লাগতো ন, কবুল কা নঅর, কবুল কা নঅর। এডে গেলে মনে অইবো দে এক্কানো কবুল ন অইয়েরে যদি বেগ্গিনর সোয়াব দিতো। এতল্লা দোয়া হয় দে ইয়ান হনোদিন বৃথা ন যায়। ইমানদারে দোয়া গরিবো, আল্লাহ হামাহা কবুল গরিবো। কবুল ন অদ্দে দোয়া ইয়ান মনে গরিবেন দে কবুল গইল্লে অনে বিফদত ফরিবেন। এতল্লা আল্লাহ কবুল ন গরে। তইলে দোয়া কবুল অইবল্লা এক নম্বর হইলাম তে হানা কি অওয়া ফরিবো? হালাল অওয়া ফরিবো। দুই নম্বর, আল্লাহ কবুল গরিবো দে ইয়ানর পূর্ণ বিশ্বাস থাহা ফরিবো। তিন নম্বর, অন্তরগান এক্কা ভাঙা অওয়া ফরিবো। দোয়া হয় দে ইবাত অহংকার নাই। কি? এ আল্লাহ, হ্যাঁ, ইবা ন। দোয়া হয় দে ইবা এনকে নরম গরি গরা ফরিবো। হইলে, হয়তো উগ্গা ভিক্ষুকে যেভাবে ভিক্ষে চায়, দোয়া ইবা এনগরি গরা ফরিবো। এডে অহংকার নাই। অক্কল জাগাত অহংকার চলে না? বন্দা আল্লার হাছে চাইবো সতি কেনগরি চাইবো দে? হয়তো উগ্গা বন্দা আর উগ্গা বন্দার হাছে চাইবো সতি যেইল্লা নমি নয়, যেইল্লা নরম অই যাগই, ইয়াত্তুনো কুটি গুণ বেশি নরম অওয়া ফরিবো দে আল্লার হাছে চাইবো সতি। বনি ইসরাইলত বলে এক সময় ঝর্ণা দের। কি? মাতো না ও? ঝর, ঝর ন দের। মাইনষে এত দোয়া গরের, সিন্নি তিন্নি গাঁডের, হাম নঅর। সলাতুল ইস্তিসকা ফরের, ইনো হাম নঅর। বেগ্গুন আইস্যে দে হযরতে মুসা আলাইহিস সালামর হাছে। হদ্দে, "ও তুঁই নবী হদ্দে না নি?" হদ্দে। "তই এক্কা দোয়া গরো না।" কিয়ল্লা? ঝর ন দের দে। হদ্দে, "ঝর আঁই একজনত্তু লার দে না বেগ্গুনত্তু লার?" হদ্দে, "বেগ্গুনত্তু।" তই দোয়া আগে আগে গইত্তে। বেগ্গুনে গর। হয়, হইল্লা গরি গরি ইন আঁরা জানি নে, কিচ্ছু গরা ন ফরিবো। ফাডা সুরা হঅর গাত দি, দেইতে ফইরর নান লাগে ফান, ভিক্ষুকর মতো লাগে ফান গরি, বেগ্গুন এক্কান মাঢর মইধ্যে আই, আঁই সহ থাইক্যুম, বেগ্গুন আল্লার হাছে হাঁদিয়েরে দোয়া গইজ্যো। হদ্দে, ঠিক আছে। এব্বেরে বেক্কু এলান গরি দিয়ে। ও, জমানার পয়গাম্বর মুসা নবীয়ে দোয়া গরিবো ঝর দিবল্লা, এডে জমিন জমিন ফাডিয়েরে গিয়ে যারগই। ফাইকত্তু ফানি ন উডের দে উডের। যুন ফানির কুয়া তুয়া আছিল, ও বেগ্গুন কি অই গিয়ে? ফুয়াই গিয়ে। হনো মিক্কা ফানি নাই। এক্কা ঝরর লাই বেগ্গুন আইয়্যো। বেগ্গুন আইস্যে, আইয়েরে মজমাত বইয়েরে বেগ্গুন আল্লার হাছে হান্নাহাটি গরের, দোয়া গরের। কিন্তু যদ্দুরর হতা এক্কা মিয়াল অদ্দে ন অদ্দে। মুসা আলাইহিস সালামর হাছে আল্লাহ ওহি ফোঁছার। "অ মুসা, দোয়া তো কবুল ন অইবো।" অ কিয়া? কেন ইদে আল্লাহ? এদুন মাইনষে দোয়া গরিদ্দে। হদ্দে, তোঁয়ারা এডে যেদুগ্গুন মানুষ আছো, এই এরিয়ার ভিতর উগ্গুয়া নাফরমান আঁর বন্দা এন আছে দে। ইতে মসইদত হয়তো হনোদিন ঝর ফইল্লে ভিজ্জে দে, ইতে মসইদর বারান্দাত ন ঢুকে দে। বউত মানুষ আছে দে মসইদ ঝরত ভিজের, একজনে হদ্দে ওডা কে ঢুকছে না, হদ্দে আঁই ন ঢুকি। ইতে কোতোয়ালি থানা বুলি মনে অই গেছে। ঝরত ভিজের দে, মাইনষে ডাহের দে, নোয়াজ ন ফরি যায় নাই। অসুখ অইবো দে, এক্কে মসইদত যায়। ইতে হদ্দে আঁই ন যাই। ডরার দে। আল্লাহ হদ্দে, ও পয়গাম্বর মুসা, যেদুক্কুন মানুষে দোয়া গরের, এডিয়ার ভিতরে এমন একজন নাফরমান আছে দে 70 বছর বয়স অইয়ে, একবারল্লাইও আমি আল্লাহর নাম্মান ফইজ্জন্ত উচ্চারণ ন গরে। যেতক্কন ফইজ্জন্ত মানুষ ইবা বাইরে ন যাইবোই, এতন ফইজ্জন্ত হনকিয়ার দোয়া কবুল গরা যাইতো ন। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম মানুষ অলর হাছে এলান গরের, ঘোষণা গরের, ও বনি ইসরাইলর মানুষ অল, ফানির আবেদন গইত্তে আইস্যো দে মানুষ অল, আল্লায় আঁরে এইমাত্র ওহির মাইধ্যমে জানার, তোঁয়ারা হনকিয়ার দোয়া বলে আল্লাহ কবুল গইত্তো নয়, যেতক্কন ফইজ্জন্ত এডে বলে এমন এক পাপিষ্ঠ বন্দা, নাফরমান বন্দা আছে দে, 70 বছর বয়স অইয়ে, হনদিন একবার মুহাব্বত গরি আল্লাহর উগ্গা ডাক ন দে, এইল্লা বন্দা আছে, তাড়াতাড়ি বাইরে যগই, তুঁই একজনর হারনে আঁরা হনকিয়ার দোয়া কবুল নঅর, 70,000 বনি ইসরাইলর দোয়া কবুল নঅর, তুঁই তাড়াতাড়ি বাইরে যগই। এন হঅনর সাথে সাথে ওই নাফরমান বন্দা ইবা হন্না দুনিয়াত হনকিয়ায় ন জানে, যারগান তে জানে দে না, আল্লায় জানে দে না। তহন বলে মানুষ ইবায় নিজে ঠার ফাই গেইয়ে, হাইরে আঁর হতা হদ্দে না। এক্কান বলে রুমাল আছিল অথবা গামছা তৌলিয়া আছিল। হঠাৎ গরি মুসা আলাইহিস সালামে এলান গরাত আছে, মানুষ বেগ্গুনে চার, বৈঠকত্তুন হন উডিয়েরে যারগই, গুনাগার ইবা হন্ন চাদ্দে ইয়া, মানুষ বেগ্গুনে হল্লা তুলি চাই থাইক্কে, দেহা যাদ্দে হনকিয়ায় বাইর নঅর, ওই নাফরমান বন্দা ইবায় বলে হঅরগান মাথার উঅদ্দি এভাবে আত তুইল্লে, কিয়ায় ন দেহের, মাথার উঅর হঅর জাফাই দি আত তুলিয়েরে আল্লাহর হাছে দোয়া গরের, পরওয়ারদেগারে আলম, এতদিন ফইজ্জন্ত আঁই নাফরমানি গইর্গি ঠিক আছে, গুনা গইর্গি ঠিক আছে, আঁই নিজর ক্ষতি গইর্গি দে না, ইয়ান তো পৃথিবীত হনকিয়ায় ন জাইনতো, অনে জানন এবং আঁই জানি, আর হনকিয়ায় ন জানে। এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তু মিদানি ওয়া খুদ হাস্তি গওয়াহাম, তু মিদানি ওয়া খুদ হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, আঁই জাইনতাম এবং অনে জানন, আর হনকিয়ায় ন জানে। এদুগ্গুন মাইনষর সাম্মে অনে আঁরে বাইরে যাইতে হন দে, আঁই যদি এদুগ্গুন মাইনষর সাম্মে থিয়াইয়েরে বাইরে যাইগই, আঁই নাফরমান হিসাবে চিহ্নিত অই ন যাইয়ুম বলে, আঁর ফোয়ারে নাফরমানর ফোয়া ন ডাইবো নে, আঁর ঝি অলরে নাফরমানর ঝি ন ডাইবো নে, সমাজর মইধ্যে বেগ্গুনে আঁরে ছোড মনে ন গরিবো নে, আঁই এত বড় পাপিষ্ঠ দে ইয়ান বেগ্গুনর সামনে প্রকাশ অই ন যাইবো নে। পরওয়ারদেগারে আলম, আঁই নাফরমানি গইল্লে আঁর ক্ষতি গইর্গি দে না, অনর তো হনো ক্ষতি ন অয়। পরওয়ারদেগারে আলম, অনে দয়া গরি আঁরে এক্কা গরি মাফ গরি বৃষ্টির ব্যবস্থা গরি দন না। আর জিন্দেগিত নাফরমানি ন গরিগিয়ুম, আঁই তওবা গরির, বিগত দিনর গুনাইন মাফ গরি দন না। এন হইতে ন হইতে আকাশর মইধ্যে মেঘাচ্ছন্ন অই গিয়ই, আকাশর মইধ্যে মেঘ আই গিয়ই, মুষলধারে বৃষ্টি আরম্ভ অই গিয়ই। বৃষ্টি অনর ফরে সমস্ত মানুষ বেগ্গুনে মুসা আলাইহিস সালামরে ধরি গিয়ে, ওয়া তুঁই নয় নে হইলা দে, ওই নাফরমান বন্দা ইবা যেতক্কন বাইর ন অইবো, এতক্কন ফইজ্জন্ত আল্লায় দোয়া কবুল ন গরিবো। ইয়া তো হনকিয়ায় বাইর ন অয়, দোয়া কেনে কবুল অইলো? তহন বলে আল্লাহ পাক পরওয়ারদেগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে ওহি ফোঁছার, ও পয়গাম্বর মুসা, ফথমে মানুষ যিবার হারনে দোয়া কবুল ন গরগিলাম, মানুষ ইবার হারনে আঁই আসমানত্তুন বৃষ্টি বর্ষণ গরগি দে, সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ছোড অই যগই, ছোডর দাম যিয়ত ইয়ত আছে, যিয়ত ইয়ত বড় কোয়ালন ঠিক নয়, বড় কোয়ালন ঠিক নয়। হদে আল্লার হাছে দোয়া কবুল অইবল্লা শর্ত অইয়্যে দে, অন্তরগান ভাঙ্গা অওয়া ফরিবো। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই, আঁত্তুন বারা বড় পাপিষ্ঠ পৃথিবীত আর হনকিয়া নাই। দুনিয়াত যেদিগ্গিন নাফরমানি অর, ইন আঁর হারনে অর, যত মাইনষে হষ্ট ফার, বেগ্গিন আঁই একজনর হারনে অর দে। হদে যার দোষ্যান তে যদি দে দে অয়, আরেকজনর দোষ যদি ন দে দে অয়, তামাম পৃথিবীয়ান শান্তির পৃথিবী পরিণত অইবো। সুবহানাল্লাহ। আচ্ছা, অনরা বোয়ালি সাব হুজুররে দেইক্কন দে মানুষ না? ন মাতর দে দেহন। হুজুরর ফুরা জিন্দেগির ফর্মুলা কি? আঁই কিছু নয়, এদ্দুর। এই যিবা আঁই কিছু নয় হয়, আল্লাহ ইবারে তামাম পৃথিবীর মইধ্যে বড় বানায়। আর যিবা হইবো না, ইবারে আল্লাহ ফদে ফদে বেইজ্জত গরে, ফদে ফদে বেইজ্জত গরে। মান তাওয়াদাআ লিল্লাহ রাফাআহুল্লাহ, ওয়া মান তাকাব্বারা ওয়াদাআহুল্লাহ। এতল্লা বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই ফুরা জিন্দেগি দিয়ে, আঁই কিছু নয়। অনে চঅন না নইলে, তজকেরায়ে হযরত আলী আহমদ বোয়ালবী বাংলাত অইয়ে, অনে ফরিয়েরে চঅন, আগাগুরা ফাইবান দে এক্কান ইয়ান। ইয়ান কি? হদে আঁই কিছু নয়। ইয়ানর মইধ্যে বেশি সফলতা। বন্দা, তুঁই ছোঁড় অই যও গই। তামাম পৃথিবীত তোঁয়ারে বড় বানাই দিয়ুম। তুঁই নিজে বড় অইতো চাইবা, তামাম পৃথিবীর লাথির হাট্টল বানাইয়ুম। এতল্লা বোয়ালি সাব হুজুর ছোঁড় অইয়ে, দাম হমি গিয়ে নি? দাম হইম্যে দে নে বাইরগে দে? কেন বারা বাইরগে দে? এহনো ফইয্যন্ত বোয়ালি সাবর নাম ন হইলে ওয়াজর রুহানিয়ত ন অইতে দেহন না? এহনো ফটিয়ার মুফতি সাবর নাম ন ধইল্লে ওয়াজর এখলাসর হনো আভাস ফা ন যাদ্দে দেহন না? হারন কি? ইতারা নিজরে যত ছোঁড় বানাইয়ে, কিয়ামত ফইয্যন্ত আল্লাহ ইতারার নাম ইয়ানরে জীবিত রাইক্যে। এতল্লা আল্লাহর হাঁছে দোয়া কবুল অইবল্লাই শর্ত অইয়ে দে বন্দা, দিলরে ভাঙি ফেলা। আঁই কিছু নয়। আঁই উগ্গা সাধারণ মানুষ। এভাবে গরি যে আত তুলিবা, আল্লাহ হদ্দে আঁই তোঁয়ারে হাইল্যা আত ফিরাই দিতাম ন। তইলে দোয়া কবুল অইবল্লাই প্রথম নম্বর শর্ত হইলাম দে কি, হানা কি অওয়া ফরিবো? হালাল অওয়া ফরিবো। দুই নম্বর দোয়া কবুল অইবল্লাই, দোয়া ইয়ান যে আঁর দোয়া আল্লাহ কবুল গরিবো, ইয়ানর পরিপূর্ণ কি থাআ ফরিবো? বিশ্বাস থাআ ফরিবো। এডে বউত যুবক ভাই অল আছন। ইতারারে যদি হইলে, ও জীবনত যা অইয়ে গেল গই, আল্লাহর হাঁছে তওবা গরো, মাফ চাই ফেলো। হদ্দে আল্লাহ আঁরে কি মাফ গরিবো না? আল্লাহ হনো বন্দার দিলত যদি এইল্যা থাহে, আকিদা বিশ্বাস যদি এন থাহে, আঁই এদিন গুনাহ গইরগি দিন আল্লাহ আঁর গিন এক্কানো মাফ ন গরিবো। কিয়ামত ফইয্যন্ত ইবার গুনাহ মাফ গইত্তো নয় আল্লাহ। এবং ইবা বড় ধরনর মারাত্মক গুনাহ গইরগে। কিয়া? ইবা ইবার গইরগে দে গুনারে বড় মনে গইরগে, আল্লাহর রহমতরে ছোঁড় মনে গইরগে। কুফুরি গুনাহ গইরগে ইবা। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাঁছে হনো কিছু চাইতে শরম কা লাগিতো? মানুষ অইয়েরে আরেকজন মানুষর হাঁছে চাইতে শরম ন লাগের। আল্লাহর হাঁছে চাইতে কা শরম লাইতো? দুনিয়াত যত মানুষ আছে, বেগ্গুনে অনরে ব্যবহার গরিবো দে নিজর লাভর লাই। সমস্ত বেগ্গুনে ব্যবহার গরিবো দে নিজর লাভর লাই, বেগ্গুনে ডাহিবো দে নিজর লাভর লাই। আর কেবলমাত্র শুধু আল্লাহ একজন বন্দারে ডাহের দে বন্দার লাভর লাই। আর এইল্যা আর হনিক্যা ফাইতা ন, চঅন না। একজন হদ্দে কি আছে, আঁর ফরে যাবি না, হডে? হদ্দে এই শহরত। কিয়ল্লা এনে ঘুরন রে, এনে ঘুইত্তে লই যাদ্দে ন। ইতে তোঁয়ারে লই যাই, ওই ঢাহাত্তু মাল হদিন আইবো দে, ইতারে চোঁ দিয়া দি, ইতে আর হদিন কিনতে যাইবো দে। হদিন দোস্ত চা টা হাইস নি, বই এক্কা চা, আঁই এক্কা আইয়ির। ইতার লাভর লাই। যেদুক্কুনে ডাহের, বেগ্গুন নিজ নিজ লাভর লাই ডাহের দে। শুধু আল্লাহ একজন আছে দে, অ বন্দা আইছি না, আঁই তোরে ডাহের দে আঁর লাভর লাই নয়, তোর জিন্দেগির গুনাহ মাফ গরি দিবল্লাই। তে এই আল্লাহরে ডাইতে শরম কা লাইতো? শরম লাইবো না? আল্লাহত্তু খুঁজতে শরম। ও হারুনুর রশিদ বাদশার হাঁছে উগ্গো, ইয়ান হই ওয়াজ শেষ ইয়া। হারুনুর রশিদ বাদশার হাঁছে উগ্গো সাধারণ মানুষ আসা যাওয়া গইত্তো। ইবার নাম অইয়ে দে বেহলুল। ইবা বলে বাদশাত্তু হনোদিন হনো কিছু ন খুঁজে। মাইনষে বাদশার এডে গেলে এনে দরহাস্ত দিয়ার ধরে দে। হদ্দে ইন্দি ফাইক দঅ, ইন্দি রাস্তা দঅ, ইন্দি ঘর বাঁধি, ইন্দি ফলানা, ইন এক হাজার দিয়ার থাহে। ইতে বলে হনোদিন বাদশাত্তুন এক গলাস ফানি ন খুঁজে দে। বাদশা হদ্দে, তোর নান বেকুব তো আঁই দুনিয়াত ন দে, হ কেন? এদ্দুর মাইনষে আঁর এডে আইয়ে দে, এত কিছু দরহাস্ত দিয়েরে খুঁজে, তুই আঁত্তু কিছু ন খুঁজস যে? হদ্দে আঁই কিয়ল্লা ন খুঁজি হইত ফারো নি? আঁই এডে দি খুঁজিবল্লা আইছিলাম নি, ইয়া দে দে আর জনত্তু খুঁজতে লাগি হয়। ইয়া বাদশা হাত্তু খুঁজের দে? তা আঁই চিন্তা গইল্লাম দে যিবা আর জনত্তু খুঁজের, আঁই ইবাত্তু কা খুঁজির, আঁই আল্লাত্তু খুঁজি না, এতল্লা ইয়া ফরে আর ন খুঁজির দে। ওডা তারফরে দুনিয়া হিসাবে এক্কান উছিলা ন লাগে না, তুই আঁত্তু কিছু ন খুঁজস দে, তুই বেকুব ওডা। হদ্দে আঁই বেকুব অইলে বেকুব অইরি। এডে পুলিশ টুলিশ যুন আছে, দারোয়ান টারোয়ানরে হইয়ে দে, ইতে যে হনো টাইমত আঁর লয় দেহা গইত্তে আইলে বাধা ন দিস। ইতে হনো আঁরে বিরক্ত ন গরে, ইতে এনে আইয়ে দে। ফঅল টাইপর মানুষ এদি, দুনিয়াত অক্কল ফঅল, ফঅল নয়। চাইয়ো। হদুন আছে দে এনে দেহার মুখত ফঅলর নান লাগের নি, কিন্তু উন অইয়ে দে জমানার কুতুব। জমানার কুতুব। আবার চাইয়ো, এন হইয়ে বলে, হঅর চুয়র ফেলাই দুঁরে দুঁরে যাই। ইক্কা ন যাইয়ো গই। এ সম্পূর্ণ মুত্তাবিয়ে সুন্নত অওয়া ফরিবো, রসুলর সুন্নত দিল্লে অওয়া ফরিবো। ফঅল মানিল্লে ন। আর দিন বলে বাদশা হদ্দে, ওডা ধর লাডি বলে। কেন গইত্তাম? তোত্তু বারা হনো ডঁর বেকুব হনোদিন দেইলে ইতারে দি ফেলিস। ইয়া মানে কি হইতে চাইয়ে দে? তুই অইলি দে বর্তমান বেকুব বলে। ডঁর বেকুব। এহন অল্লা তুই অইলি দে কি? ডঁর বেকুব। এই লাডি ইবা তুই রাখ, তোত্তু বারা হনোদিন হনো ডঁর বেকুব লগ ফাইলে লাডি ইবা ইতারে দি ফেলিস। বেহলুলে বলে লাডি ইবা লইয়েরে আইগি। ইয়ার ফরে তেমন আর ন যায়। হতদিন বাদে ফুনের দে বাদশাত্তু অসুখ অইয়ে। মন্ত্রী অল চাইতো যার, এমপি অল চাইতো যার, যাই যাইয়েরে ছবি মারের। হ্যাঁ, মাননীয় মন্ত্রী মহোদয় অসুস্থ, দেখতে আসছি। তো উগ্গো মানুষ রুগী চাইতে গেলে গালা এরাই দে না, এনগরি কি ছবি মারলি দে? এন অভ্যাস অই গিয়ে দে, এই সেলফির ফিতনা ইবা এত মারাত্মক ফিতনা অই গিয়ে দে। যার দে জানাজাত, ইতে কি জানাজাত যার নাকি পিকনিকত যার বুঝা ন যার। আঁসের দে, কিরে তুই জানাজাত, তোর জানাজাত যাইতে হইয়ে দে কিয়ল্লা? এই জানাজার উদ্দেশ্য কি? تزهد في الدنيا وتذكر الآخرة। দুনিয়াত্তুন আলগ অই যন গই, আখেরাতর মিক্কা যাইয়েরে আখেরাতর হতা ইয়াদ গরন। ইতে হদ্দে, আমরা হযরতের জানাজায় যাচ্ছি একদল বন্ধু। গালরে এরাইতে হইয়ে দে না। ও বান্ধু, তুই জানাজাত যদ্দে না পিকনিকত যদ্দে? দেইক্কো নি, ধর্মরে হইল্লা আইয়াশি বানাই ফেলে, হদ্দে আঁরারে মারের কা, আরো মারিবো। ইন ছারো আগে। ইনরে গালরে আঁসিবল্লা হইদ্দে ন। ইন রুগ আঁরার ভিতরে আইগিয়ে দে। হ্যাঁ, না, মাহফিল শেষ গরি স্টেজত প্রধান বক্তা বইলে কমিটির মানুষ বেগ্গুন লাইন ধরি প্রধান বক্তার সাথে একটা সেলফি। কেন গরি যেত ন? হায়রে, কেনগরি বাঁচিবা না? ইন যদি বেইয়নর মইধ্যে ফুল উগ্গুয়া অইলে, এডে এক্কেবারে ফুল ঢালাই দিলে, ও গেইয়ই। এহন উগ্গুয়া বেইয়নত যদি এরে 73গুয়া ফুল অয়, এডে বেগ্গুনত ফুট দিলে ইবা বেইয়ন থাইবো না ফুট অই যাইবো? এডে বিষয় হন্নান হদ্দে। মুসলমান অলর সাইত হন্নে ধরিবা না? تن همه داغ داغ شد، پنبه کجا کجا نهم. تن همه داغ داغ شد، پنبه کجا کجا نهم. یک دل من صد آرزو، دل به کجا کجا نهم. یک دل من صد آرزو، دل به کجا کجا نهم. রুগী চাইতে যন মানে কি? সেলফি তুলন ন। রুগী চাইতে যন মানে, রুগীর ইয়ত্তি আইয়েরে, لا بأس طهور إن شاء الله، أسأل الله العظيم رب العرش العظيم أن يشفيك, দোয়া দিয়া ফরন, ইবারে হিম্মত দন, সাহস দন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, إذا دخلتم على المريض, তোঁয়ারা হনো রুগী চাইতে গেলে, فنفسوا له في أجله, ইবার মৃত্যু সম্পর্কে ইবার ডর যিয়ান আছে, ইয়ান তোঁয়ারা দূর গরি দও। فإن ذلك لا يرد شيئا। তুঁই ইবারে হিম্মত দিলে, মওতর ডর দূর গরি দিলে, ইবা হনো হায়াত 1 মিনিট বেশ ফাইবো দে ন, অন্তরগান খুশি অইবো দে। প্রত্যেক ডিপার্টমেন্টত রসুলর শিক্ষা আছে। আঁই ইনর ধারা হাছৌ নাই দে। আঁই এডে যাইয়েরে, ও অসুইক্কা মানুষ ইবারে, মাথাত আত দি ইতারে ইশারা গরিয়ে, মার। জানে, মার। আঁই তালিবত আছি দে। অথচ প্রত্যেকটা ডিপার্টমেন্টত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ আছে। রুগীর লাই ওষুধে হাজ গরে দে 8 আনা, আর 8 আনা হাজ গরিবো দে হিম্মত এবং সাহস। হনো উগ্গুয়া রুগী যাইতে গিয়ে না, তো যাইয়েরে, চাইয়েরে, ও মারে, অমো, হাম ন অইবো। এইবারে যাই। ন অইবো, ফুয়াছা হো, আবাই নি আলাই। মুসাম্বি তুসাম্বি হাবাইলে আর ন ফারিবি, কেন? ন বাঁচিবো। ইতে আরো মরি গিয়ে। রসুল হদ্দে যাইয়েরে ন হইয়ো, অমো আর ন অইবো, ন হইয়ো, তো কি হইবা দে? কিরে মো, এনগরি নৈরাশ কিয় গিয়স গো? এইল্লা রুগ অইলে উডা মানুষ হাজার হাজার বাঁচে। আঁই নিজর চোগে দেক্কি, হবর ফাইয়ি। বাঁচি, এই, ভালা অই যাইবো। এক্কা দুই এক দিন হষ্ট দেরি বেডা, আল্লার হাঁছে দোয়া গর, আঁইও দোয়া গরির। ইন ন থাইবো, গম অই যাইবো। হ্যাঁ, হইলে তো এক্কা লড়ি চড়ি বুঝো। অনে কি হদ্দে? হদ্দে এই ইতারে যে সাহস দিয়ন, ইয়ানে হায়াত ন বাড়িলেও হিম্মত এবং সাহস ফাইয়্যে দে ইয়ানর উঅর ভিত্তি গরি কলমা মুখদি বাইরিবো। রসুলর শিক্ষা ইয়ান, আর আঁই ইন্ডিয়া মাইনষে চিকিৎসার লাই যাইতে, এডে চিকিৎসাত্তু ভালা দে না, চিকিৎসা একগিন। এডে যেন ভালা চিকিৎসা আছে, এডেও ভালা চিকিৎসা। এডে যেন গুজ্জলাই আছে, এডেও গুজ্জলাই আছে। তো মানুষ এডে গেলে কি, হদ্দে ইতারার ডাক্তর অলর ব্যবহার যিয়ান আছে, এই ব্যবহারগান আঁরার দেশত তুলনামূলকভাবে একটু হম। আঁরার দেশর ডাক্তর অল অনে যদি ইতারা এডে ফটিয়া লই গিয়ে চাই, হুমারে, হুমারে, শহর লই যাই। ইতারা বাদাম বেন অই গিয়ে, শহর যেতে লই গিয়ে, ন, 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 ঢাহায় ভুলত। এডে লই গিয়ে, তোঁয়ারা এতন এডে কি হারা পাসপোর্ট বানাও, ইন্ডিয়া লই যাও গই। ইন্ডিয়া যেতে লই গিয়ে, এডে হনো চিকিৎসা বেশি ভালা দে নয়। ও ডাক্তরর রিপোর্ট টিপোর্ট ইন চাইয়েরে হদ্দে, তোঁয়ারা এডে হন আইতে হইয়্যে দে? কেন হন আইতে হইয়্যে দে? থানাত্তুন জেলাত ফাটাইয়্যে, জেলাত্তুন রাজধানীত ফাটাইয়্যে, এত্তুন এডে ফাটাইয়্যে। হ, তোঁয়াত্তু এডে আইয়েরে চিকিৎসা গরা ফরে দে দিন রুগ নাই এদ্দু। তুই লড়ি চড়ি বইস্যে। অনে কি? এই চিকিৎসা শুরু অইয়্যে দে তুই, এই চিকিৎসা গরের দে। রুগীর চিকিৎসা শুধু ওষুধ নয়, ওষুধ ইন তো হদিন এসিড। ইন চিকিৎসা ন, রুগীর চিকিৎসার মধ্যে সবচেয়ে অগ্রগামী ভূমিকা অইয়্যে দে সাহস। রুগীরে সাহস দঅন। 1500 বছর আগে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হই গিয়ে দে, তোঁয়ারা যেত্তে রুগী চাইতে যাইবা, এত্তে কেন গরিবা? মৃত্যুর ভয়, মৃত্যুর চিন্তা ইয়ান দূর গরি দঅ। ইয়ানে হায়াত বাড়িবো দে নয়, ইবার মন্নান খুশি অইবো, সাহস থাইবো। আল্লায় যদি হায়াত শেষ গরি দিয়ে দে অয়, এন্তেকাল অইলে সাহস ইয়ানর উঅর ভিত্তি গরি মুখদি কলমা বাইরিবো। এতল্লাই যাইয়েরে সেলফি ন তুইল্লো। দোয়া ফরিত ন জাইনলেও হামাস মুখে এহর হইবে, ইবারে সাহস দিবা। কিছু ন অইবো। হালু, আঙ্কেল, চাচা, যিবারে চাইতে যঅরি, অসুবিধা ন অইবো। আল্লার হাঁছে দোয়া গরন। নসিবত যিয়ান আছে, আল্লাহ ইনশাআল্লাহ ভালা গরি দিবো। ইন ভালা অই যাগই দে রোগ, অসুবিধা ন অইবো। এইল্লা এহর হতা, ইয়ান যদি হইত ফারি গিয়ন দে অয়, এক্কান জিন্দা সুন্নত, এক্কান মরা সুন্নত জিন্দা অইবো। ফারিবান নি ইনশাআল্লাহ? এক। বাচ্চাত্তু যেত্তে অসুখ অইয়্যে বেগ্গুন চাইতে আইয়্যের। ও বেহলুল উয়া লাডি দিল দে। ইতে হবর ফাইয়্যে, হদ্দে বাচ্চাত্তু অসুখ অইয়্যে, হদ্দে আঁই এক্কা যাই। ইতে আইস্যে। আইয়েরে বাচ্চার ঢাহাদি বইস্যে। বাচ্চা সাব, কেন আছন? হদ্দে ভালা আছি। তই ইয়া হডে যাইবেন দে? হদ্দে আঁই এগ্গুয়া লম্বা সফরত যাইর। বাচ্চা হদ্দে, হঁত থাইবে? তরে উডা ফঅল হইয়্যি দে এনে নয় তো। আঁই সফর যিবাত যাইর, ইবা পরকালর সফর, আখেরাতর সফর, কবরর সফর, হাশরর সফর। এত্তু মানুষ আইয়্যে না? তরে বেকুব হইলাম দে, তুই তো বেকুব এনে অইলি দে উডা। হদ্দে ফোঁয়ারা হন যা? হয়তো বেকুব ন হন। হদ্দে আচ্ছা হঅ চাই, ইয়ার আগে যেদুগ্গুন সফর গরিগিয়ো, যাইবার আগে আইবার তারিখ। মাননীয় প্রধান উপদেষ্টা, প্রধানমন্ত্রী ন, ইয়ে তো হন বলন স্যার আগে ইয়ে। মাননীয় প্রধান উপদেষ্টা জাতিসংঘের অধিবেশনে যোগদানের লক্ষ্যে আজ 3টায় শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে আমেরিকার উদ্দেশ্যে সফরে যাবেন। 20 তারিখ বিকাল 4টার দিকে স্বদেশ প্রত্যাবর্তন করবেন। সাথে র‍্যাব প্রধান, পুলিশ প্রধান, ডিবি প্রধান, ওরা সফর সঙ্গী হিসাবে থাকবেন। হয় নে ন হয়? ন মাতর বা। ইন এনে ন ফুনিলে মাইনষত্তু ন উনো নে? ইল্লা হয় নে ন হয়? বেহলুলে ইয়ান হদ্দে, বাদশা সাব, আজিয়াত্তুন যেদুগ্গুন ইয়ার আগে সফর গরি গিয়ো, যাইবার আগে আইবার তারিখ ঘোষণা গরি গিয়ো, ফোঁয়ারে হন হন যাইবো বেগ্গুন ঠিক গরি গিয়ো। এহন যিবা সফর গরর, ফোঁয়ারে হন যাইবো ফুছার লইদ্দে, আইবা হঁত্তে চিন্তা গরিদ্দে, ইনর হনো তারিখ আছে না? বাদশা হদ্দে নাই। তই ফোঁয়ারে যদি পুলিশ প্রধান, র‍্যাব প্রধান ন গেইলেও আমল কিছু আছে না? বাদশা হদ্দে রাজত্ব পরিচালনা গইত্তে গইত্তে আমল তো কিছু গরিত ন ফারি। বেহলুলে বলে লাডি ইবা লই আস্তে গরি বাদশারে দিয়েরে হদ্দে, বাদশা সাব, আঁত্তুন বারা বড় বেকুব ফাইলাম দে তোঁয়ারে। তামাম দুনিয়া পরিচালনা গরি গিয়ো, নিজর পরকালল্লা কিছু তৈয়ার ন গরো। তোঁয়াত্তুন বারা বড় বেকুব পৃথিবীত আর হনিকিয়া নাই। তোঁয়ার লাডি তুঁই লই আঁই যাইগি। এতল্লাই বন্দায় কেবলমাত্র খুজিবো দে, চাইবো দে হার হাঁছে? আল্লার হাঁছে। আল্লাহ হদ্দে, অ বন্দা, আঁর হাঁছে চাইলে আঁই হনিকিয়ারে ফিরাই ন দি, ফিরাই দিতে আঁত্তু শরম লাগে দে, ফিরাই দিতে শরম লাগে দে। তুঁই বন্দা যিবার হাঁছে চাইবা চঅ, একবার, দুইবার, তিনবার চাইয়ো, চতুর্থবারত হইবো দে, তোত্তু আর হনো হাম নাই, কিরে ওডা? বইন বিয়া দিলেও তোর অত, ঘর ফুরিলেও তোর হালার অত, ফোয়া ফরিক্ষার ফিস দি ন ফারে দে তোর ফুর অত। এনে এক এক্কান ইস্যু লইলে যেতবারে এতবার টিঁয়া খুঁজস দে মানে কি? গুস্সা অই যাইবো দে। আর আল্লাহ হদ্দে, বন্দা, আঁত্তু ন খুজিলে আঁই গুস্সা অই যাইগি দে। আঁত্তু খুজ, আঁই তোরে দিবল্লা আইস্যি দে। আল্লাহ আঁরা বেগ্গুনরে আল্লার হাঁছে চাইবার, খুজিবার, দোয়া গরিবার তৌফিক দান গরুক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়া, ইবা অক্টোবর মাস ন? আগামী নভেম্বর মাসর 16 তারিখ অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা। হারার? আর অনরার, ই মাদ্রাসা অনরার। হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাই মাদ্রাসা ইন আমানত হিসাবে অনরার হাঁছে রাহিয়েরে গেইয়ে দে। এতল্লা এনে তো যাইবার সময় ন থাহে, বছর এক্কান দিন সভা উপলক্ষে বেগ্গুন যাইবেন। ইন আঁই হইলেও যাইবেন, ন হইলেও যাইবেন, তারফর আঁই ইয়ত আছি হিসাবে, আঁর মাদরে এলমি হিসাবে অনরার হাঁছে এক্কা গরি দাওয়াত দিদ্দে। নভেম্বরর 16 তারিখ দোহাজারী মাদ্রাসার সভা। নভেম্বর মাসর 28-29 পটিয়া মাদ্রাসার সভা। নভেম্বর মাসর 9 তারিখ ইয়ত ইস্কান্দরিয়া মাদ্রাসার সভা। নভেম্বর মাসর 22 তারিখ হাটহাজারী মাদ্রাসার সভা। নভেম্বর মাসর 7-8 জিরি মাদ্রাসার সভা। এই চলেদ্দে মাস যিবা আছে ইবার 26 তারিখ হরনা মাদ্রাসার সভা। নভেম্বরর 1 তারিখ বোয়ালি হুজুরর মাদ্রাসার সভা। নভেম্বরর 22 তারিখ মুরাদাবাদ মাদ্রাসার সভা। এইল্লা আরো যেদিগ্গিন আছে। ইন হোয়াত থাইলে ইন আরো বউত হইতে কি ন হইতে দেরি অই যাইবো। এই বেগ্গিনর মইধ্যে যাইবেন, অংশগ্রহণ গরিবেন। সভা মানি মুরুব্বি অলে ইন গরিয়ে দে, বছর এক্কান দিন যাইয়েরে মাদ্রাসান সচক্কে চাই আইবেন, দোয়া গরি আইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা কিছু গুনাগার গোলাম নিশি রাইতর মইধ্যে অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, হন অবস্থাত আছে ন জানি মৌলা, আঁরার যারার মা বাপ কবরর বাসিন্দা অইয়্যে, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার মুরব্বি অল, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, যারা অন্ধকার কবরর মইধ্যে শায়িত আছে, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, আজিয়ার এই মাহফিলরে কবুল ফরমো। এই মাহফিল ফুরা এলাকাবাসীর হেদায়েত এবং নেজাতর জরিয়া বানাই দিও। আয় আল্লাহ, যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিগি, সবচেয়ে বড় সহযোগিতা মাহফিলর শেষ ফইয্যন্ত বইয়েরে সৌন্দর্য বৃদ্ধি গরিগি। আল্লাহ, প্রত্যেকর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, বিশেষ গরি এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল আছে, বিদেশত অবস্থান গরের, প্রত্যেকর জান মাল ইজ্জত আবরুর হেফাজত ফরমন আল্লাহ। প্রত্যেকরে নিজ নিজ রুজি রোজগারর মইধ্যে বরকত দান ফরমন আল্লাহ। আয় আল্লাহ, হালাল ভাবে রুজি রোজগার গরি পুনরায় স্বদেশত আগমন গরিবার তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি বিদেশর জমিনত এক্সিডেন্টর বালা মুসিবতত্তুন সমস্ত প্রবাসী ভাই অলরে হেফাজত ফরমন আল্লাহ। ইয়া আল্লাহ, এই সম্মেলনরে কবুল ফরমো। এই সম্মেলনর পক্ষত্তুন, আঁরা বেগ্গুনর পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর খেদমতত হাদিয়াতান বখশিশ ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়্যে রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। ইয়া আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। ইয়া আল্লাহ, জালেম অলর নসিবত হেদায়ত তাইলে হেদায়ত দান ফরমো। আয় আল্লাহ, হেদায়ত ন তাইলে আসমানি ফয়সালা নাজিল ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, ন জানি হাল্লা বুলি জিন্দেগির শেষ মুনাজাতর, ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইতর, ন জানি হাল্লা বুলি জিন্দেগির শেষ তওবার। ইয়া আল্লাহ, অইত ফারে অনর হাছে আবার এভাবে আত টানিয়েরে গুনাহ মাফ চঅনর সুযোগ ন ফাইত ফারি। আয় আল্লাহ, অনে দয়া গরি আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাইন মুছি দন আল্লাহ। ইয়া আল্লাহ, সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দন আল্লাহ। আয় আল্লাহ, আঁরার ফোয়াছারে নেককার দিনদার বানাই দন আল্লাহ। আঁরার ফোয়াছারে দুনিয়াত ইজ্জতর সামান, আখেরাতত নেজাতর সামান বানাই দন আল্লাহ। হনো ফোয়াছার হারনে মা বাফরে দুনিয়া আখেরাতত বেইজ্জত ন গরিগন আল্লাহ। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম মৃত্যুর বিছানত মুচকি হাসি দি কলমায়ে তৈয়বা ফরি ফরি যাইবার তৌফিক দান ফরমন আল্লাহ। আয় আল্লাহ, এন্তেকালর আগে, আয় আল্লাহ, এন্তেকালর আগে আগে একবার অইলেও অনর হালাঘরর চতুর্পাশে লব্বাইক লব্বাইক হই ঘুরিবার তৌফিক দান ফরমন আল্লাহ। আয় আল্লাহ, বাবুস সালামদি ঢুকি অনর হাবিবর রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ হইবাল্লাই আঁরা বেগ্গুনরে তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, খাতামা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ, খাতামা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ, খাতামা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ। রব্বানা ইয়া রব্বানা ইয়া রব্বানা আতিনা মাকসুদানা মাতলুবানা। রব্বানা ইয়া রব্বানা ইয়া রব্বানা কর লে তু মকবুল মেরি ইয়ে দুআ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.